ކުރިމަތީގަ މިއޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް. އެފަދަ ބޮޑު މޫސުމެއް މާތް ﷲ 30 ދުވަސް، 29 ދުވަސް މި ދެއްވަނީ. ކޮންފަދަ ބޮޑު ނިޢުމަތަކާއެކީގަ؟ ކީއްކުރަން؟ އަޅުގަނޑުމެންގެ މާޒީވެ ދިޔަތަން، އަޅުގަނޑުމެން ފަރުވާކުޑަ ކުރިތަން، އަޅުގަނޑުމެން ނިދާފަ ނުހޭލާ އޮތްތަން، ނަމާދު އަޅާފަ ނިދީ، މަސައްކަތުގަ ބިޒީވެގެން އަޅުކަން ދޫކޮށްލީ، ކުޅިވަރާ ލަހުވާ ލަޣޫގަ، މިއުޒިކާ ލަވައިގަ، ސަކަރާތާ މަޖަލުގަ، އަންހެން ފިރިހެން މަންޖޯޅު ވުމުގަ ބައިވަރު ވަގުތުތައް އިސްރާފު ކޮށްލީއޭ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަން، އެކަލާނގެ ކޯފާޔަށް ވުރެ އެތައް ގުނައެއް ކުރިއަރާފަވާތީވެ އިލާހު ފުރުޞަތު ދެއްވަނީ އަޅުގަނޑުމެންނަށް ތައުބާވާން، އީމާންވާން، އިޞްލާޙުވާން، މުސްތަޤްބަލް ރަނގަޅުކޮށްލަން. ސަބަބަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ތެދުވެރި ތައުބާއެއްވާ މީހެއްގެ މާޒީއަކަށް ނުބައްލަވާ. ﷲ ތަބާރަކަ ވަތަޢާލާ ކޯއްޗެއް އެއީ؟ އަދި ކިޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތެދުވެރި ތައުބާއެއްވާ މީހެއްގެ ފާފަތަކާ އޭނަގެ މާޒީގަ އޭނަ ކޮށްފަ، އިސްރާފް ކޮށްފަ ހުރި ވަގުތުތައް ވެސް އެކަލާނގެ އޭނަ ސަވާބަކަށް ބަދަލު ކޮށްދެއްވާ. އިޚްލާޞްތެރިކަމުގެ ތެދުވެރިކަން، އޭނަގެ އީމާންތެރިކަމުގެ ބޮޑުކަން،